আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আমি আজকে খুবই বেশি ভালা আছি। এন দীর্ঘ প্রায় এক যুগ পরে আসলে আমি এই সূর্যটা দেখলাম, মানে এক যুগ পরে লাগি শাপলাটা দেখলাম। আপনারা ব্যাক সাইডে তো শাপলা দেখতা পাররা। তো আজকে অইছি অইলো গিয়া আমি, বন্ধু সামুন, মিটুন, হাবিব এন্ড অইলো গিয়া আদনান। তো তারা অইলো গিয়া বাইকে এখনো পিছে রইছইন, বাট আমরা একটু তাড়াতাড়ি আইছি, মানে আস্তে আস্তে চালাইছি, বাট তাড়াতাড়ি আইছি আর কি। অখন লাগি কথা, ব্যাকগ্রাউন্ডে দেখরা লাগি বিভিন্ন, মানে প্রচুর পরিমাণে এবার শাপলা আছে। গতবার আমরা ও সাইডে থাকছি, এবার লাগি আমরা ও সাইডে দি আইছি। আর লগে আছইন লাগি আমরার ভাই নাহিদ। কিতা অবস্থা ভাই? ভাই, আলহামদুলিল্লাহ ভালা। নাহিদরে কিন্তু আইলে আপনারা ই জাগাত পাইবা, মানে এভরিডে, প্রতিদিনই পাইবা, প্রতিদিন পাইবা না নি? ইনশাআল্লাহ ভাই। তো আইলে যারা যারা আইবো ভাই মানুষ, বিশেষ করিয়া যদি কেউ আইয়া কয় আমার ভিডিও দেখছে, তো তারার লাগি তুমি মানুষ কইলে হয়, খালি জাস্ট জনি ভাইর মানুষ দিলে তুমি যতটুকু মানুষরে মানে ইয়ে করা যায় সব দিক দিয়া। তো যাই হোক গাইজ, আমরা লাগি এখন আদনান তারার লাগি বারছিলাম, আইছে তারা, এন্ড আমরা লাগি পরে ও সাইডে যাইমু। দেখি, 31st নাইটর হ্যাং আউট কমছে না এখনো বন্ধুর। চোখ মুখ লাল। বন্ধু, সামনে দেখি। আমার অবস্থা বেশি। দূর বেটা। চোখ দেখাস না কেন? ইয়া আল্লাহ। দেখি। মিটুন দেখি। গাইজ, দেখউক্কা, 31st নাইটর হ্যাং আউট কমছে না আমার বন্ধু। অবাস আসতা কেন বেটা? আল্লাহ, আল্লাহ, রাইত, রাইত চুরি তো আসতে নি ভাই। রাইত কুলস না কুল, আমার চোখ ইলান পাইতে না তুই। আল্লাহ, আল্লাহ, হেমলেট হেমলেট লাগাই আছে, কিলা তোর চোখ হইতো, ফাউলর গাইজ, দেখউক্কা, ইটা অইলো গি, তোমরা কিতা চুরিত আছলায় নি 31 তারিখ রাইত? লগে আদনান দেখি, আদনান দেখি, চোখটা দেখাও ভাইয়া। দেখি না, দেখি। সেম, সেম, হেও চুরিত আছলো তারার লগে। আমার লগে হেও আছলো। এজর টাকাওয়াত আছলো, আচ্ছা, যাই হোক। আচ্ছা, তুমি কওছাইন ভাই, তারার চোখে দি চাইয়া তুমি কওছাইন, তারার কিলান লাগে? তাইন তো বড় ভাই, কিতা কইতাম? আচ্ছা, তে যাও, বুঝিলিছো তো কিতা। উদ্দেশ্য কিতা আছলো, বুঝিলিছো তো তুমি। তো যাই হোক গাইজ, আমরা লাগি এখন নৌকায়, মানে ঠিক করমু, করি লাগি আমরা যাইমু আজকে পুরা শাপলা মিলটা এনজয় করমু। দেখমু এনে আপনারে দেখাই। ইনো অইলো গিয়া আপনার নৌকা অইলো গিয়া 400 টেকা করিয়া, আপনারা 400 টেকা দি গিয়া ও সাইড ঘুরিয়া অইলো গিয়া আইতা পারবা। এন্ড গতবার আমরা ও সাইডে দি গেছিলাম, বাট এই সাইডে দি এবার অইলো গিয়া কম আর কি দেখা যার। সো আমরা এবার অইলো গিয়া ও সাইডে দি যাইমু। চলো। সো গাইজ, আমরা এই জাগাত লাগি নৌকাটা সেট করছি, এন্ড নৌকা সেট করি আসলে আমরা একজন একজন করি গিয়া নৌকাত উঠছি। নৌকাত অইলো গিয়া আমরা টোটাল পাঁচজন গেছি। এই জাগার সিস্টেমটা অইলো গিয়া, হি সাইডে দি তো ইবার অবশ্যই যাওয়া হয় না, ইবার সব এটা ও সাইডে দি, বাম সাইডে দি, আমিও বাম সাইডে দিয়া। তো এই জাগাত অইলো গিয়া আপনার 1 ঘন্টা অইলো গিয়া 400 টেকা। ভাই, সর্বোচ্চ কয়জন মানুষ লওয়া যাইবো? ছয়জন মানুষ সর্বোচ্চ লওয়া যাইবো, এন্ড 1 ঘন্টা অইলো গিয়া 400 টেকা। সো আমরা এখন অইলো গিয়া শাপলার রাজ্যর মাঝে আছি, এন্ড কত অইলো গিয়া আমরা ইনোর মাঝে একটা মানুষ অইলো গিয়া আজকে ঘুমাইছি না। আর আপনারা জানেন, ঘুমাইলে আমরা আসলে এই সূর্যটা, এই দিনটা আসলে দেখি না। হয় উঠিয়া দেখি রাইত অই গেছে, মানে ঘুমানিত গেলে দেখি দিন অই গেছে, ঘুম থাকি উঠিয়া দেখি রাইত অই গেছে। এই এক বড় এক সমস্যার মাঝে আছি। তো যাই হোক, আমরা অইলো গিয়া এখন, ইবার সব বার অইলো গিয়া আমরা কিন্তু কইতে লাগি সবার আগে থাকি অইলো গিয়া ডিবির হাওরো, বাট ইবার অইলো গিয়া সব মানুষর লাস্টে অইলো গিয়া আমরা আইছি। কিতা বন্ধু? ইবার সবার লাস্টে আইছি, এরপরেও আজকে যাইতাম, যাইতাম না, প্ল্যান ওকে, ওকে না, এতে খনে আদনানে ফোন ধরে না, খনে মিটুন যাইতো না। ও তা কায় কাহিনী করতে করতে তো শেষ পর্যন্ত লাগি আসলে আমরা আইছি। তুমি হাবিবর কথা কও, হে তো বাথরুমর ভিতরে। তারা দুই ভাই বন্ধু বাইকটা ব্যবহার করবো, তার আব্বা বেমার। এখন আমি আইছি তখন তো ও হদিসটা পাইলাম না, গাইজ। তার আব্বা বেমারর লগে বাইকর কিতা সম্পর্ক? এখন কথা অইলো গিয়া, আমরা একটু যাই ওদিক দিয়া গিয়া, আইলা গিয়া একটু ফটো ভিডিও তুলি। And I hope আপনারারে আইডিয়া দিতে পারলাম, জৈন্তা বাজারটা ফালাইয়া ঠিক তুরা সামনে গেলে এত ডাইনে দি আপনারা যে কেউরে দেখাইলে অবশ্যই জিকানি লাগতো না, আপনারাও দেখবা একটা পরে একটা গাড়ি আয় আমার কাছে। এখন সিজন আর প্রচুর গাড়ি আয়, এন্ড যত আর্লি পারা যায় অত আর্লি অইলো গিয়া আপনারা আইতে অইবো যদি এই ভিউটা এনজয় করতে হয়, বিকজ রইদটা একটু বাড়ি গেলেই সব শাপলাগুলো অইলো গিয়া নিবি যায়, নিবি যায় না বন্ধ অই যায় বা বন্ধ অই যায়। বন্ধ অইয়া যায় গিয়া আর কি। আচ্ছা, তোমরার কিতা সমস্যা কিতা রে? ওদের তো তা ঘুরা চাইন, হ্যাঁ, খালি ভিডিও করে দেখাই তা। আমি বেটা ভিডিও করলাম আলে, আলে। ভিডিও, 24টা ঘন্টা ভিডিও করলো তাকে। গাইজ, হ্যাঁ, ইমত হে ফ্রিল্যান্সিং করে, গাইজ, হে মাসে লাখ টেকা কামায়, অডিও 500, ভিডিও লাগি 1000 টেকা। তো যাই হোক, ভালা একটা ইনকাম সোর্স তার ইনকামর। তার ভিডিও কিতা নাম্বারটা আমি দিমুনে লিংক, কিতা কমেন্ট লিংক। সকালে বন্ধু তোরটা বেশি খাইলিছে, উল্টা উল্টা মাথায় link, number, number ও লিংক। যোগাযোগ করি আমার লগে, সমস্যা নাই। সব ধরনের আরাম দিয়া দিমু। আচ্ছা, এখন কাহিনী কার নাই? তুমি বন্ধু অশ্লীল, অশালীন ভাষা দিয়ে রাখি। বিষয়টা কার নাই? বিষয় লাগে হাবিব কই? Where is Habib? এই তো, এখানে। আমরা ঘুমে। তার কোনো ফিলিংস নাই, বুঝছো নি? তার জীবনে কোনো লাভ লস নাই, ওর জীবনটাই লস। আমরা লগে ইনা বাক্কা সময় ফটো সটো তুললাম, ইতা তো ফটো লাগি সাতাইলাইন। ফটো তুলতে তুলতে ওগো গিয়া দাও, জিও খুলি লিছে। সোয়াটার খুলি লিছে, অন গেঞ্জি দি ফটো তুলতে। এরপরে এখন ঘুরে কথা আবেগ। ও তো আপনারা যদি একটু মিঠুনর জুতা দেন, বন্ধু দেখা যাননি? আমার বাবা ফিন্দিছিল, আমি ফিন্দি, আর আমার ফুয়া তার আব্বা ফিন্দিছিলা যুদ্ধ সময়। আমার ফুয়ার যুদ্ধর সময় গাইস তার ভাই ফিন্দিছলা, কিন্তু মানে এখান রইছে, যত্ন করি রাখছইন এখান। আর কয়দিন পরে জাদুঘরো রাখা যাইব ইনশাআল্লাহ। তোমার আমার বন্ধুর জুতা ঠিক আছে। ব্র্যান্ডের জুতা, এটা ব্র্যান্ড। কোন ব্র্যান্ডের? একটু পাও তুলা মারি দেখা। এপেক্স। এপেক্স? ভিতরে লেখা, জুতা খুলা লাগে। আচ্ছা, ওকে। এপেক্স। ঠিক আছে, তা আমার বন্ধু ঠিক আছে। কিতা, তুমি কিতা হনো? ও তো ইয়ার জুতা লই আইছো, আর্মির জুতা লই আইছো না, দরকার নেই। ইখান লইয়া তারা আব্বায় যুদ্ধর সময় অংশগ্রহণ করছিলা। ভিডিও করবি না আবার। তো তাইন ওগু এখনো ফিন্দিরা আর কি। তো যাই হোক, গাইস, না, আমরা তার জুতা কান বুঝছো নি, তাইন কইতা যে তার জুতা কান মাথা মধ্যে জর্ডান যে কিতা, তুমি শিমুলর লাখান, শিমুলর লাখান, তুমি পুলিশ আইলে দৌড় দাও নি কান তুমি। তো যাই হোক, গাইস, কত হইলো গিয়া, আমার বন্ধু হাবিব হইলো গি সপ্তাহ পরে, কিন্তু আমার বন্ধু হাবিব হইলো গি বন্ধু, ঠিক আছে, সলিড একটা মানুষ। আমরা একটা ইয়ে বন্ধুর জুতাটা দেখাও। কারণ বন্ধু, বন্ধু গরিব, বন্ধু জুতা একবার ছিঁড়ি উড়ে যার কি। না, দূর বেটা। হাবিবর হিসাবটা হইলো গিয়া, হে সকালে আমার উঠা বন্ধু, এখন তো রাইত হইছে, 6টার সময় উঠা বন্ধু, এখন তো রাইত হইছে, এখন মোটরসাইকেল বার করতাম কি? রাইতর লগে তার মোটরসাইকেল বার করার সমস্যা কিতা? আর তার আব্বার লগে তার মোটরসাইকেল বার করার সম্পর্ক কিতা? তুই উঠা কস যেন তোর আব্বা, ও বন্ধু, এখন আমি গাড়ি বার করতাম কিলান, আব্বা বেমার। আব্বা বেমার, আব্বায় গাড়ি চালাইয়া বার করতা নি? আব্বার এটা স্টার্ট দিয়ে বার করতে হইব না, আব্বার অসুস্থ। স্টার্ট দিয়ে কেনে? ঠেলা মারি বার করতে। গাড়ি রাখা। ঠেলা মারি বার করতে, তুই বারিন্দার থেকে খালি নামাইতে। হ্যাঁ? টান দিয়ে খালি নামাইতে। তো আচ্ছা, যাই হোক গাইস, আপনার কাছে বিচার দিলাম। এন্ড আপনারা যদি একটু দেখইন, আসলে I hope আপনারা স্ক্রিনের মাঝে এখন এনজয় কররা। আর আসলে এই জায়গার মাঝে শাপলা ছাড়া আর কিচ্ছু নাই, বাট ওটাই কইমু ভাই, মানে কেমন দিন থাকতে পারে আর শাপলা? 2 মাস। তো মোটামুটি 1-1.5 মাস, 1 মাসের ভিতরে আপনারা আইবা সুন্দর ফুটেজ, সুন্দর ভিউ পাওয়ার লাগি। ফুল ছিড়া যাইব নি ভাই? না, না, ফুল আমিও ভিডিওর মাঝে কইতাম পারলাম, কেউ ফুল ছিড়বা না। তুই বেটা, তুই তো আমার লগে থাকিয়া বেটা দুশমন। এই যদি কেউ আইয়া থাকইন, বিশেষ করি যারা আমার ভিডিও দেখিয়া আইন যদি, তে আপনারা রিকোয়েস্ট করমু, ইনর কোনো ফুল ছিড়বা না। আমার বন্ধু হইলো কিতা হইলো না, ফালাই দিমু যদি ফুল ছিড়ে। ফুল ছিড়ে না বন্ধু। ফুল ছিড়তো কারণ আছে। ফুল ছিড়ে কেউ দিত পারছো না। এখন প্রিয়তমা অকলরে দিতায়, ঠিক আছে তুমি। বাট কত হইলো কি খান নাই, কত হইলো কি শাপলা ছিড়া যাইতো না, গোলাপ ফুল পাওয়া যায় না। নাইওর ফুল পয়েন্টও, জেল রোড পয়েন্টও ইয়ে পাওয়া যায়, গোলাপ ফুল পাওয়া যায়। তো বুঝছি, ইগু বেটা একবারে ইনটেক ইগু। অন্তাকে তুমি তাইন কিনিয়া দিও বন্ধু, ইনো শাপলা ছিড়িও না, শাপলা ছিড়া ঠিক নাই। এন্ড যদি আপনারা কিছু খাওয়া দাওয়া করইন, ইতার ময়লা কিন্তু পানিত ফালাইবা না। এন্ড আমরার কাছ থেকে বন্ধু ভাই, আমরার কাছ থেকে হইলে গিয়া মাইনষে শিখতো। আমরার কাছ থেকে মাইনষে শিখতো। ঠিক আছে। না, আমি এই জিনিসটা নাইওর ফুল পয়েন্টও পাইমু, ঠিক আছে। এই জিনিসটা ইনটেক আছে। ইনটেক নাইওর ফুল পয়েন্টও গোলাপ পাইবে, তুমি শাপলা কেনে ছিড়তে? শাপলা জাতীয় ফুল। জাতীয় ফুল তো ঠিকই আর আছে বেটা, তুমি ছিড়তে নি। অত ফুল বেটা, একটা ছিড়লে কিতা অইব? আচ্ছা, তো যাই হোক গাইস, কত হইলো গিয়া ময়লা ফালাইবা না, ফুল ছিড়বা না। গাইস, পিছে দিয়া আপনারা দেখতা পাররা যে কিন্তু একটা মন্দির আছে, যদিও এটা এখন অনেক পুরাতন, বাট এই জায়গাতে মাইনষে ফটো তুলে। তো আমরাও চিন্তা করলাম, কেনে একটা মিস যাইতো, আমরাও গিয়া তুলি কয়টা, আর দেখেই চলো। ফটো তুলতে গিয়ে, এই দরজার তো সিরিয়াল হইতো। আমরা কই গেছি? গাইস, পিছে দিয়া আপনারা মন্দির দেখতা পাররা, বাট এই জায়গার সামনে আসলে আমরা ফটো তুলতে পারতাম না, কারণটা হইলো গিয়া হিউজ মানুষ, হিউজ। এ বে, মাতলাম বে ভিডিওর মাঝে। ইতার কারণে গাইস, ভিডিওর মাঝে মাতাও যায় না। সো, ইনো গিয়া বাক্কা কিছু ফ্যান্স অকল আমি পাইছি, আমার ভাই ব্রাদার অকল পাইছি আসলে, যারা মানে ভিডিও সবসময় দেখে, বাট মিস্টেকলি অন্যগুলা আসলে মানে ক্যাপচার করা হইছে না, বাট কোনবায় দিয়া আসলে আদনানে এই ফুটেজটা ক্যাপচার করিলিছইন, যার কারণে এই ফুটেজটা দেখাইলাম আপনারারে। আর thank you so much, আপনারার সাপোর্ট, লাভ আর ভালোবাসায় আজকে আমি অত দূর, ইনশাল্লাহ আরো অনেক দূর যাওয়ার বাকি। সো গাইস, দেখতে দেখতে হইলো গিয়া আমরার ডিবির হাওরর শাপলা বিলর আসলে ভিডিওটা শেষ হয়ে গেছে। এন্ড ও একটা টাইম আইলেও মূলত, বিশেষ করে সামুন, আমি, মিঠুন, হাবিব সবসময় একলগে আই। ও একটা টাইম আসলে ডিবির হাওর আইলে কিন্তু একলগে আই বেশিরভাগ সময়। তো আজকেও আইছি, বেশ এনজয় করছি, মজা করছি। এন্ড আপনারার সাজেস্ট থাকলো হইলো গিয়া আইলে আপনারা হইলো গিয়া খুব মর্নিং পাইবা, 400 টাকা 1 ঘন্টা। এন্ড ফুল ছিড়বা না আর ময়লা ফালাইবা না। 400 টাকা 1 ঘন্টা কইতে নৌকা চড়া। নৌকা চড়া, তোমার লাখান সবাই যদি ইমান ফ্রিল্যান্সিং করে হিসাব করে, ইলান কিচ্ছু নাই, নৌকার কথাই কই। যাই হোক বন্ধু, আজকের ট্যুরটা কিলান লাগছে? খুব ভালা লাগছে। মজা লাগছে তো? বাক্কা দিন বাদে চাইর বন্ধু একলগে একটু সুন্দর। সেরা একটা বুঝো, চাইরটা বন্ধু পাইলা কই থাকি? এক, দুই, তিন। বন্ধু এবং ছোট ভাই। বন্ধু এবং ছোট ভাই। বন্ধু এবং ছোট ভাই। বন্ধু, আমার তো সার্থক হইছে নি। চোখ তো এখনো লাল, রাইত বেশি হ্যাং আউট হয়ে গেছে। কালকে 31st। রাইতই নাই, বাইকর ঠান্ডার মাঝে ঘুম থাকি তুলে লই আর আমরা মনে হয় প্লেনে আইছি, তুমি বাইকে তাইন বাইকে আইছেন, আমরা লেগে ড্রাইভিং। সব দিন চোখ ঘুরা। তোমার চোখ দেখিল। কষ্ট হইছে, কিন্তু দেখ গাইস, ওই তোমরা আর ভিডিওটা শেষ করতে দাও না, বেটা, তিনবার শুট লই আছে, তারা মাই লাগাই দেন। মুখ বন্ধ করো। সো গাইস, যাই হোক, thank you so much যারা যারা ভিডিওটা দেখছেন। নেক্সট ভিডিও দেখা হইব, ভিডিওটা শেয়ার করবা এন্ড কমেন্ট করবা, লাইক করবা। দেখা হইব নেক্সট কোনো ব্লগ, নেক্সট কোনো জায়গা। অত সময় পর্যন্ত ভালো থাকবা, সুস্থ থাকবা and thank you Adnan. আসসালামু আলাইকুম।